రోజు వీడియోలో DC775 మోటార్ యొక్క సాఫ్ట్ కనెక్టర్ని అయితే మీకు అన్బాక్సింగ్ చేసి చూపిస్తాను. దీన్ని నేను అమెజాన్లో అయితే పర్చేస్ అయితే చేశాను. మనకు బాక్స్ ప్యాకింగ్ ఈ విధంగా ఉంది. సో వీళ్ళ యొక్క బ్రాండ్ డీటెయిల్స్ అయితే బాక్స్ పైన అయితే ఇవ్వడం జరిగింది. సీల్ నేను ఆల్రెడీ ఒకసారి బ్రేక్ అయితే చేశాను. సో ఇప్పుడు మీకోసం మరలా చూపిస్తున్నాను. దీంట్లో ఏమేమి కాంపోనెంట్స్ వస్తాయన్నది మీరు చూడవచ్చు. దీంట్లో స్క్రూస్ ఇవన్నీ కూడా ఉన్నాయండి. సో దీంట్లో మనకు ఒక 2 wrenches అయితే ఇచ్చారు. యాంగిల్ బ్లేడ్ని మనం కనెక్ట్ చేయడం వరకు. అలాగే ఇది సాఫ్ట్ కనెక్టర్ అండి. సో ఈ సాఫ్ట్ కనెక్టర్ యొక్క ఇది 5 mm సంబంధించిన రాడ్ అయితే దీనికి సూటబుల్ అవుతుంది. అలాగే దీంట్లో ఒక రెంచ్ అయితే ఇవ్వడం జరిగింది. సో మనకు DC775 మోటార్ యొక్క సాఫ్ట్ రాడ్ వచ్చేసి 5 mm ఉంటుంది. సో ఇక్కడ కూడా మనకు 5 mm అయితే ఉంది. సో ఈ 5 mm రాడ్ని దీంట్లో పెట్టి వీటి యొక్క స్క్రూస్తో మనం దీన్ని బిగించినట్లయితే మనకు DC మోటార్కి సాఫ్ట్ అనేది కనెక్ట్ అవుతుంది. అలాగే దీంట్లో కొన్ని ఐటమ్స్ కూడా ఉన్నాయి. సో ఇది వచ్చేసి బ్లేడ్స్ అండి. కటింగ్ బ్లేడ్స్ కానీ లేదా ఫుడ్ కటింగ్ బ్లేడ్స్ కానీ మీరు కనెక్ట్ చేసి యూజ్ చేయాలనుకున్నప్పుడు వీటి యొక్క ఈ పోల్ట్ని అయితే మీరు తప్పనిసరిగా యూజ్ అయితే చేయాలి. ఓకే, ఇటు సైడ్ వచ్చేసి మనం DC మోటార్కి కనెక్ట్ చేసి టైట్ చేయాలి. ఇటు సైడ్ వచ్చేసి మనం యాంగిల్ గ్రైండర్ కానీ ఫుడ్ కట్టర్కి సంబంధించిన బ్లేడ్ కానీ యూజ్ చేసి వీటిని మనం టైట్ చేయడం మటుకు ఈ రెంచ్ని అయితే యూజ్ అయితే చేయవచ్చు. అలాగే మనకు బ్యాక్ సైడ్ కొంచెం స్ట్రిప్గా పట్టుకోవాలనుకుంటే ఈ బ్యాక్ సైడ్ని ఈ రెంచ్ని యూజ్ చేసి మనం దీన్ని అయితే టైట్ అయితే చేసుకోవాలి. సో దీన్ని ఏ విధంగా DC మోటార్ కనెక్ట్ చేయాలి అటువంటి వీడియోస్ కావాలనుకుంటే మీకు రాబోయే నెక్స్ట్ వీడియోలో ట్యూటోరియల్స్లో చూపిస్తాను. సో ఈ సాఫ్ట్ కనెక్టర్ వచ్చేసి మనకు 200 రూపీస్ వరకు ఉంటుంది. సో మనకు బాక్స్ పైన వాళ్ళు 599 రూపీస్ అయితే ఇవ్వడం జరిగింది. కానీ మనకు ఆఫర్లో ఇది 190 ఆ రేంజ్లో అయితే వచ్చింది. ప్రైస్ అనేది నాకు సరిగా అయితే గుర్తుకులేదు. బిలో 200 రూపీస్కి అయితే మనకు ఈ ప్రోడక్ట్ అనేది అవైలబుల్గా ఉంది. ఒకవేళ కావాలనుకున్న వాళ్ళు వీటిని మీరు పర్చేస్ అయితే చేసుకోవచ్చు. వీటి యొక్క లింక్స్ అన్ని కూడా కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. ఒకవేళ కావాలి అనుకున్న వాళ్ళు లింక్స్ ద్వారా పర్చేస్ అయితే చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్.